여기 당신을 위한 100개의 영감을 주는 인형구가 있습니다. 할 수 있다고 믿으면 절반은 온 것입니다. 시어도어 루즈벨트. 위대한 일을 하는 유일한 방법은 당신이 하는 일을 사랑하는 것입니다. 스티브 잡스. 성공은 끝이 아니며 실패는 치명적이지 않습니다. 중요한 것은 계속하는 용기입니다. 윈스턴 처칠. 자신과 자신의 모든 것을 믿으세요. 당신 안에 어떤 장애물보다 더 큰 무언가가 있다는 것을 아세요. 크리스찬 디 나슨. 인생의 가장 큰 영광은 한 번도 넘어지지 않는 데 있는 것이 아니라 넘어질 때마다 일어서는 데 있다. 넬슨 만델라. 시계를 보지 말고 시계가 하는 대로 하세요. 계속 가세요. 샘 레벤슨. 꿈을 꿀 수 있다면 이룰 수 있다. 지그 지글러. 멈추지 않는 한 천천히 가는 것은 중요하지 않습니다. 공자. 나는 실패하지 않았다. 나는 성공하지 못할 망가지 방법을 찾았을 뿐이다. 토마스 에디슨. 위대함을 이루고 싶다면 허락을 구하지 말라. 알려지지 않은 미래는 꿈의 아름다움을 믿는 사람들의 것입니다. 엘레노어 루즈벨트. 어제가 오늘을 너무 많이 차지하게 두지 마세요. 윌 로저스. 찍지 않은 샷은 100% 놓친다. 웨인 그레츠키. 얼마나 세게 칠 수 있느냐가 아니라 얼마나 세게 맞으면서 계속 앞으로 나아갈 수 있느냐가 중요합니다. 로키 발보아. 자신을 믿고 도전에 도전하고 두려움을 극복하기 위해 자신의 내면을 깊이 파고드십시오. 누구도 당신을 실망시키지 마십시오. 할 수 있습니다. 찬탈 서덜랜드. 출발하는 비결은 시작하는 것입니다. 마크 트웨인. 인생은 10%는 우리에게 일어나는 일이고 90%는 우리가 그것에 어떻게 반응하는가입니다. 찰스 알 스윈도. 행복은 이미 만들어진 것이 아니다. 그것은 당신 자신의 행동에서 나온다. 라마승. 행복한 삶을 살고 싶다면 사람이나 사물이 아닌 목표에 매어라. 알베르트 아인슈타인. 당신이 하려는 일로 명성을 쌓을 수는 없습니다. 헨리 포드. 매일 실현의 유일한 한계는 오늘의 의심일 것입니다. 프랭클린 디 루즈벨트. 싫으면 바꿔라. 바꿀 수 없다면 태도를 바꿔라. 마야 안젤로. 앞을 보고 점을 연결할 수는 없습니다. 뒤에서만 점을 연결할 수 있습니다. 따라서 점들이 미래에 어떻게든 연결될 것이라고 믿어야 합니다. 스티브 잡스. 내 꿈을 믿으라 그리하면 이루어질 것이다. 너 자신을 믿으라 그리하면 이루어질 것이다. 천리 길도 한 걸음부터 시작된다. 노자. 다른 목표를 설정하거나 새로운 꿈을 꾸기에 너무 늦지 않았습니다. 시 이 루이스. 성공이란 자신을 좋아하고 자신이 하는 일을 좋아하고 자신이 하는 방식을 좋아하는 것입니다. 마야 안젤로. 우리는 많은 패배를 당할 수 있지만 패배해서는 안 됩니다. 마야 안젤로. 성공이 행복의 열쇠가 아니다. 행복이 성공의 열쇠다. 하고 있는 일을 사랑한다면 성공할 것이다. 알베르트 슈바이처. 나만의 인생 계획을 세우지 않으면 다른 사람의 계획에 빠질 확률이. 성공하기 위해서는 먼저 우리가 할 수 있다는 것을 믿어야 합니다. 니토스 카잔차키스. 인생의 가장 큰 영광은 결코 실패하지 않는 것이 아니라 실패할 때마다 일어나는 것이다. 넬슨 만델라. 당신이 되기로 결정한 유일한 사람은 당신이 되기로 결정한 사람입니다. 랄프 왈도 에머슨. 미래를 예측하는 가장 좋은 방법은 그것을 만드는 것입니다. 아브라함 링컨. 할 수 있다고 믿으면 절반은 온 것이다. 시어도어 루즈벨트. 당신이 세상에서 보고 싶은 변화가 되어야 합니다. 마하트마 간디. 인격의 진정한 시험은 우리가 어떻게 해야 하는지 얼마나 아는가가 아니라 우리가 무엇을 해야 할지 모를 때 어떻게 행동하느냐입니다. 존 홀트. 어제가 오늘을 너무 많이 차지하게 하지 마세요.
을 로저스. 깊지 않은 샷은 100% 놓친다. 웨인 그레츠키. 위대함을 이루고 싶다면 허락을 구하지 말라. 알려지지 않은 최고의 복수는 엄청난 성공이다. 프랭크 시나트라. 당신이 할 수 있는 가장 큰 모험은 꿈의 삶을 사는 것입니다. 오프라 윈프리. 나는 마음을 정하면 두려움이 줄어든다는 것을 수년 동안 배웠습니다. 로자 파크스. 자신을 믿고 도전에 도전하고 두려움을 극복하기 위해 자신을 깊이 파고드십시오. 누구도 당신을 실망시키지 마십시오. 할 수 있습니다. 찬탈 서덜랜드. 성공은 끝이 아니며 실패는 치명적이지 않습니다. 중요한 것은 계속하는 용기입니다. 윈스턴 처칠. 훌륭한 일을 하는 유일한 방법은 당신이 하는 일을 사랑하는 것입니다. 스티브 잡스. 멈추지 않는 한 천천히 가는 것은 중요하지 않습니다. 공자. 목표를 달성함으로써 얻는 것은 목표를 달성함으로써 얻게 되는 것만큼 중요하지 않다. 지그 지글러. 인생의 가장 큰 영광은 한 번도 넘어지지 않는 데 있는 것이 아니라 넘어질 때마다 일어나는 데 있다. 넬슨 만델라. 자신과 자신의 모든 것을 믿으세요. 당신 안에 어떤 장애물보다 더 큰 무언가가 있다는 것을 아세요. 크리스찬 디 나슨. 나는 실패하지 않았다. 나는 성공하지 못할 망가지 방법을 찾았을 뿐이다. 토마스 에디슨. 꿈을 꿀 수 있다면 이룰 수 있다. 지그 지글러. 미래는 꿈의 아름다움을 믿는 사람들의 것입니다. 엘레노어 루즈벨트. 당신이 하려는 일로 명성을 쌓을 수는 없습니다. 헨리 포드. 내일 실현의 유일한 한계는 오늘에 대한 의심입니다. 프랭클린 디 루즈벨트. 마음에 들지 않으면 바꾸십시오. 바꿀 수 없으면 태도를 바꾸십시오. 마야 안젤로. 앞을 보고 점을 연결할 수는 없습니다. 뒤에서만 점을 연결할 수 있습니다. 따라서 점들이 어떻게든 미래에 연결될 것이라고 믿어야 합니다. 스티브 잡스. 성공이 행복의 열쇠가 아닙니다. 행복이 성공의 열쇠입니다. 자신이 하는 일을 사랑한다면 성공할 것입니다. 알베르트 슈바이처. 천리 길도 한 걸음부터 시작된다. 노자. 당신은 결코 너무 늙지 않았습니다. 세상에서 보고 싶은 변화가 되십시오. 마트마. 성공은 당신이 가진 것이 아니라 당신이 누구인가입니다. 고 베네. 당신의 시간은 제한되어 있습니다. 다른 사람의 삶을 사느라 시간을 낭비하지 마십시오. 스티브 잡스. 성공은 당신이 성취한 것에 의해 측정되는 것이 아니라 당신이 직면한 반대와 압도적인 역경에 맞서 투쟁을 유지한 용기에 의해 측정됩니다. 오리슨 스웨트 마든. 자신을 찾는 가장 좋은 방법은 다른 사람을 위해 봉사하는 것입니다. 마트마 간디. 내일 실현의 유일한 한계는 오늘에 대한 의심입니다. 프랭클린 디 루즈벨트. 행복한 삶을 살고 싶다면 사람이나 사물이 아닌 목표에 매어라. 알베르트 아인슈타인. 성공은 열정을 잃지 않고 실패에서 실패로 넘어지는 것입니다. 윈스턴 처칠. 내일을 위한 최고의 준비는 오늘 최선을 다하는 것이다. H. 잭슨 브라운 주니어. 자신과 자신의 모든 것을 믿으세요. 당신 안에 어떤 장애물보다 더 큰 무언가가 있다는 것을 아세요. 크리스찬 디 나슨. 성공한 사람과 다른 사람의 차이는 힘의 부족이 아니라 지식의 부족이 아니라 의지의 부족이다. 빈스 룸바르디. 가장 큰 분은 적은 것으로 만족하는 것입니다. 플라톤. 가장 좋은 탈출구는 항상 통과하는 것입니다. 로버트 프로스트. 어제가 오늘을 너무 많이 사용하지 않도록 하십시오. 을 로저스. 지옥을 겪고 있다면 계속 가십시오. 윈스턴 처칠. 성공은 실패가 없는 것이 아니라 실패를 통한 지속성입니다. 아이샤 타일러. 위대한 일을 하는 유일한 방법은 당신이 하는 일을 사랑하는 것입니다.
스티브 잡스. 할 수 있다고 믿으면 절반은 온 것입니다. 시어도 우주들 유일한 참된 지혜는 당신이 아무것도 모른다는 것을 아는 것입니다. 소크라테스. 세상에서 보고 싶은 변화가 되십시오. 마음만 자신과 자신을 믿으십시오. 당신 안에는 어떤 장애물보다 더 큰 누군가가 있다는 것을 아십시오. 크리스찬 디카스. 당신이 되기로 결정한 유일한 사람은 당신이 되기로 결정한 사람입니다. 알토알도 에모스. 미래를 예측하는 가장 좋은 방법은 그것을 만드는 것입니다. 아브라함 링컨. 멈추지 않는 한 천천히 가는 것이 중요하지 않습니다. 당신의 시간이 제한되어 있습니다. 다른 사람의 삶을 산다. 시간을 낭비하지 마십시오. 스티브 잡스. 스스로를 믿고 도전에 도전하고 두려움을 극복하기 위해 내면 깊이 파고들어라. 누구도 당신을 실망시키지 못하게 하라. 당신은 할 수 있다. 찬탈 서덜랜드. 인생의 가장 큰 영광은 결코 넘어지지 않는 것이 아니라 넘어질 때마다 일어나는 것이다. 넬슨 위대한 일을 하는 유일한 방법은 당신이 하는 일을 사랑하는 것입니다. 스티브 잡스. 할 수 있다고 믿으면 절반은 온 것이다. 시어도 우주의 유일한 참된 지혜는 당신이 아무것도 모른다는 것을 아는 것입니다. 소크라테스. 당신이 되기로 결정한 유일한 사람은 당신이 되기로 결정한 사람입니다. 알프 와이드 데모스. 미래를 예측하는 가장 좋은 방법은 미래를 만드는 것입니다. 아브라함 링컨. 멈추지 않는 한 천천히 가는 것을 두려워하지 않습니다. 천리 길도 한 걸음부터 시작합니다. 자신을 믿고 도전에 도전하고 두려움을 극복하기 위해 자신을 깊이 파고드십시오. 누구도 당신을 실망시키지 마십시오. 할 수 있습니다. 찬탈 서덜랜드. 행복은 이미 만들어진 것이 아니다. 그것은 당신 자신의 행동에서 나온다. 나마슴. 자신을 높이려면 다른 사람을 높이십시오. 부코, 시, 워싱턴. 비관론자는 모든 기회에서 어려움을 본다. 낙관론자는 모든 어려움에서 기회를 본다. 윈스턴 처칠. 내일을 실현하는 게 유일한 한계는 오늘에 대한 의심입니다. 프랭클린 루즈벨트. 성공하기보다 가치 있는 사람을 데리고 노력하라. 알베르트 아인슈타인. 우리는 고통을 받아들이고 그것을 여행의 연료로 태워야 합니다. 미야자와 겐지. 세상에서 가장 훌륭하고 아름다운 것은 볼 수도 만들 수도 없습니다. 마음도 느껴야 합니다. 헬렌 켈. 꿈의 힘과 우주의 마음을 믿으십시오. 라토야 섹스. 나만의 인생 계획을 세우지 않으면 다른 사람의 계획에 빠질 확률이 높다. 그리고 그들이 당신을 위해 계획한 것이 무엇인지 맞춰봐. 별로 진로. 나는 바람의 방향을 바꿀 수 없지만 항상 목적지에 도달하고 꽃을 조정할 수 있습니다. 지미지. 시계를 보지 말고 시계가 하는 대로 하세요. 계속 하세요. 샘 레벤지. 자신을 찾는 가장 좋은 방법은 다른 사람을 위해 봉사하는 것입니다. 마음만 쾌적한 곳은 아름다운 곳이지만 그곳에서는 아무것도 다르지 않습니다. 알려지지 않아 평범함과 비범함의 차이는 약간의 초반입니다. 지미 존스. 어제가 오늘을 너무 많이 자제하게 해주세요. 윌 로저스. 당신의 유일한 한계는 그것을 넘어서고자 하는 의지의 양입니다. 당신의 재능은 신이 당신에게 준 선물입니다. 당신이 그것을 가지고 하는 것은 신에게 돌려드리는 당신의 선물입니다. 레오 부스카르니아. 당신과 당신의 목표 사이에 서 있는 유일한 것은 당신이 그것을 달성할 수 없다고 스스로에게 계속 말하는 이야기입니다. 조던 벨포트. 우리 삶의 목적은 행복해지는 것입니다. 나마스. 이 인형문이 이전 인형문만큼 고무적이고 동기부여가 되기를 바랍니다. 감사합니다. 그리고
행복하세요.